뜨끈뜨끈 겨울 캠핑 장작. 이번에 사용해본 퓨레스 3중 방습 국산 참나무 장작은 정말 대만족이에요. 캠핑을 사랑하는 저에게 완벽한 선택이었답니다. 20kg의 넉넉한 양 덕분에 불멍을 즐기기에 부족함이 없었고 무엇보다 불이 정말 잘 붙더라고요. 특히 3중 방습 포장 덕분에 장작이 잘 말라있어서 착화제 없이도 쉽게 점화할 수 있었어요. 연기도 거의 나지 않아 주변 사람들에게 피해를 주지 않아서 좋았답니다. 가격 대비 가성비도 뛰어나서 재구매 의사 100%예요. 캠핑 매장에서 비싼 장작 사는 것보다 이렇게 쿠팡에서 간편하게 구매하는 게 훨씬 나아요. 다음 캠핑에도 꼭 챙겨가야겠어요. 오불이 잘 타는 3중 방습 참나무 장작은 캠핑과 바베큐를 즐기는 분들에게 완벽한 선택이에요. 여러 리뷰에서 이 장작이 불이 잘 붙고 연기가 적다는 점이 특히 호평을 받고 있어요. 3중 방습 처리 덕분에 습기 걱정 없이 보관할 수 있고 포장도 깔끔해 믿고 사용할 수 있습니다. 참나무 특유의 높은 열량 덕분에 불멍을 할 때도 오래도록 따뜻함을 유지해주고 바베큐를 구울 때도 최적의 파트너가 되어줍니다. 아이들이 있는 집에서는 오로라 가루와 함께 사용하면 더 멋진 분위기를 연출할 수 있답니다. 불붙이기 꿀팁으로는 얇은 장작부터 시작해 점진적으로 두꺼운 장작을 추가하는 것이에요. 이렇게 하면 더 오래 지속되는 불멍을 즐길 수 있습니다. 전반적으로 오불이 참나무 장작은 캠핑과 야외 활동의 필수템으로 추천드리고 싶어요. 코멧 3중 방습 국산 참나무 장작은 캠핑과 불멍을 사랑하는 이들에게 완벽한 선택이에요. 이 장작은 100% 국산 참나무로 만들어져서 불이 잘 붙고 화력이 오래 지속된다는 점이 정말 매력적이에요. 사용해보면 연기와 그을음이 거의 없어서 쾌적하게 불멍을 즐길 수 있어요. 특히 3중 방습 패킹 덕분에 습기에 강하고 잘 말라있어서 언제든지 쉽게 사용할 수 있답니다. 고객들 사이에서 바짝 잘 마른 장작이라는 평을 많이 듣는데 실제로 착화가 너무 쉽고 빠르다는 후기가 많아요. 가격 대비 성능도 뛰어나서 캠핑 필수템으로 손색이 없어요. 다음 캠핑에서는 반드시 다시 구매할 생각입니다. 믿고 쓰는 코멧 장작, 여러분도 꼭 경험해보세요.